喊佢即刻下山，親身迎接為娘。 還有食一片嗎？ 快去，快去！ 曉得。 孫兒。 在。 碧燕伺候。 遵命。 老人，40年囉。想我家己南陽去，離上十里叫家鄉，歸去身來故鄉去，一家三人命相依，該日大雪鋪滿地，烏雞又變為該老人，娘親為佢會心意，到今不如守土地。老人花像我高興，不想愛慕表親人，對我父母溫柔體，兩人結髮做夫妻，只因離子不可從，無奈離去出家鄉，真的別在何國，從此音信兩茫茫。 祖母，碧燕來咧。老人呀！親，馬匹已經準備好了。 瓊姨，你若係見過你个父親，代為娘好好問候你个父親，你愛受氣受威啊！ 孩兒遵命，請母親靜候佳音啊！ 祖母啊，𠊎隨父親去尋祖父囉。 你兩儕愛快去快回囉。 曉得。 蒼天啊！多謝你，分該羅家子孫能夠再見啊！ 老身八弟打勝仗啊，打勝仗！程咬金𠊎喜洋洋，喜洋洋！後莊去見老伯父，老伯父！拜延慶公醉一場啊，醉一場！小將啊，隨我後莊來去，尋該老伯父飲酒吧。行！哎喲！哎呀！ 參見大王。 參見大王。 你乜較細義兜仔啊哈，恁緊張做麼个啊哈？ 大王啊，失禮失禮啦！ 啊，𠊎問你兩儕，係你去到龍口村啊，借糧，也毋知有借著無啊？ 大王啊，不但糧借著，還認一個親轉來啊！ 認親？你麼个親啊？ 就係𫣆俚个羅二羅伯父啊。嘿，一個講係厥倈哦。 一個講係厥孫仔。 哦。 還有一個老伯姆，還在該等佢哦。 哎呀，稀奇，真是稀奇呀！稀奇稀奇，真稀奇耶！羅二伯父有細義。毋著，毋著啊！毋使聽佢來提起啊，哎喲喂，遽遽講來分𠊎知啊，分𠊎知。 哎，大王啊，你喊𠊎兜儕去借糧，哦，𠊎堵著隻細人仔啊，佢會使花槍啊，哎，使到摎𫣆俚个，哦，羅成共樣共樣啊！𠊎問个結果哦，正知哦，厥屋下主母哦，就係羅伯父个前妻啊！ 哦，嘿嘿，你兜會聽毋著無啊？ 大王啊，該隻老伯姆摎羅伯父戴哪位幾多歲，講到清清楚楚啊！ 哦。明明白白。嘿，佢還講哦，厥細孫仔講，哦，連厥个老家花槍就厥屋下祖母交个哦。 你兜敢有看毋著？ 𠊎看到清清楚楚。 敢有聽毋著？ 啊，聽到明明白白。 啊哈！ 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 啊！哎呀呀呀呀呀！該老伯替打勝仗啊哈，這下又認一隻親轉來。哎喲，老伯父，算起來係雙喜臨門啊！ 對呀，雙喜臨門。 啊，雙喜臨門。 嘿嘿，好，行，來。 大王，你愛去哪？ 哎，當然啊，去到後場，預勞老伯父前來慶賀啊。 哦，對哦，愛來慶賀啊。 著著著，慶賀啊！ 著，來去慶賀，行。 行。好。請。啊，老伯父，大王，請，請。大王。啊，老伯父啊，今晡日吼，𠊎係為著老伯弟前來拜延慶宮个啊。 這係大家之喜啊！ 著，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 大家之喜啊！ 啊！大王，請。 啊，老伯父，請。 請，請坐。參見大王。 啊，伯弟，免禮，免禮。 謝大王。參見父親。我亦免禮。謝父親。 恭喜老伯父，賀喜老伯父，今晡日老伯父啊，真是雙喜臨門啊！ 這，大王，但不知何來个雙喜臨門啊？ 老伯父啊，這老伯弟啊，打了勝仗，打敗傭人，這敢毋係一件个喜事啊？ 不錯，不錯，係一件喜事啊！ 毋單淨恁樣形定定囉，還有啊，這兩口村啊，來了三儕，一個講係若倈仔，哎喲，還有一個講係若孫仔。還有一個老伯姆啊，講係若餔娘吧。你也無想想啊，你就恁大个年紀啊，哎喲，死都強強會白咧哦，還有細阿妹來尋你啊，哎喲，你看，這敢毋係一件大喜事無啊？ 大王，你休愛恥笑，你看老夫已經年邁，仰會有恁樣个事情啊？ 老伯父啊，該儕老伯姆啊，麼儕都毋認，就指名認你老二啊！ 佢喊從麼个來个？ 佢講哦，係姜家集个姜桂枝啊！ 姜桂枝？ 老伯父，你想起來嘛？哦，係毋係若个老情人啊？ 你胡說麼个啊哈？想天下共名共姓个人有恁多，一定係佢兜認毋著咧。 你恁講就毋著囉。這老婦人哦，講到清清楚楚，難道係假个係無？ 哎呀，老夫並無這門親事，一定係佢兜認毋著咧。 仰會毋著啊？該隻老伯姆啊，你戴哪位幾多歲？人家老夫人都講到清清楚楚啊！ 明明白白，連若个細孫仔啊，就還講哦，講連若个花槍哦，還係厥屋下个老婦人教个哦。 這，